เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้พักเบรกไป จิบน้ำจิบทา จุ่มคอมาอู้กั๋นต่อใน 30 นาทีสุดท้ายนะ ก็ขณะนี้ต้านตังหลายก็ก่ำลังฮับฟังรายก๋านสารธรรมยามค่ำ สารธรรมยามค่ำนี่ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพตุ๊ลุงยองเนาะ มานั่งอู้นั่งจ๋าทุกวันเสาร์นะ วันเสาร์ก็จะเป๋นภาระธุระของตุ๊ลุงได้มาออกรายก๋านกั๋นต่อไป วันนี้ก็เป๋นวันพระวันศีลตวยเน่อ ศรัทธาญาติโยมตังหลาย วันศีลเดือน 10 ขึ้น 8 ค่ำ พร่ำว่าแถมศีลหน้าเนาะ 7 วันไปตังหน้านี่ก็จะเถิงก๋านเข้าวัสสา ครบถ้วนไตรมาส 3 เดือน เข้าวัสสาเฮาก็หยุดก๋านหยุดงาน พระสงฆ์องค์สังฆเจ้าเปิ้นก็จะได้จ๋ำวัดจ๋ำวา ทวนบทสวดความจ๋ำต่างๆ เซาะธรรมมาเตสน์หื้อศรัทธาญาติโยมมานอนวัดนอนวา วันพระวันศีลก็ดี ก็จะได้ฟังน้ำฟังธรรมกั๋นไปต๋ามจารีตฮีตฮอย บ่าเก่าบ่าเดิม ตี้เกยประพฤติปฏิบัติกั๋นมาแต่ก่อนเนี่ยก็หลงหลายกั๋นเนาะ คนเปิ้นนอนวัดนอนวา แต่บ่าเดี่ยวนี้ก็ภาระหน้าตี้ก็นักนะ คนเฒ่าเฮาก็มีนักอยู่ แต่ว่าลูกเต้าเหล่าหลานเหลนก็บ่ใค่หื้อมากั๋น เพราะว่าโก๋เนาะ โก๋ไปตกไปตาวก้าเมื่อค่ำยามคืน แต่เปิ้นมีหมู่มีฝูงก็ดี ก็ไปหลับต๋าภาวนา ไปสวดกรรมฐานกั๋น ไปนอนวัดนอนวา เข้าเถิงใก้พระรัตนตรัย เหมือนกับเฮาฟังเตสน์ฟังธรรม เฮาฟังอยู่ตังบ้านก็ไปอย่างนึ่ง ก๋านเฮาเข้าไปในข่วงแก้วอารามตังสาม มาอยู่สถานตี้ศักดิ์สิทธิ์เนาะ มาใก้กับศาสนพิธี ใก้กับพระรัตนตรัย ไปไหว้พระเจ้าหลวงในโบสถ์ในวิหาร นี่ก็ไปแถมแบบแถมอย่างนึ่งเนาะ ศรัทธา ฉะนั้นวันเข้าวัสสาก็จะตรงกั๋นเน่อ ก็คือวันตี้ 19 นั้นเป๋นวันห่อวันเนบ เป๋นวันห่อนึ่ง จัดห้างดาครัวกั๋น เป๋นวันโกน พระสงฆ์เปิ้นก็จะได้โกนผมกั๋น พระสงฆ์องค์สามเณรเจ้า แล้วก็ศรัทธาก็จะได้เกมข้าวน้ำกำกิ๋น หุงหาอาหาร ทำห่อนึ่งห่อขนมกั๋น ลุกมาเมื่อเจ๊า เฮาก็ไปวัดไปวา แต่ก่อนนั้นนี่เปิ้นนอนวัดสองคืนก็มี ฮักษาศีลแปด แต่บ่าเดี่ยวนี้เพราะว่าสองคืนน่ะ คืนเดียวนี่ก็บ่ใค่มีเปิ้นไหนเตอเนาะ เฮาฟังธรรมเนี่ย ปฏิบัติตี้ไหนก็ได้ เปิ้นก็จะว่าไปอี้ก็ถูกละนะ เฮาอยู่บ้านก็ปฏิบัติตี้บ้านเฮาก็ได้ บ่เป๋นหยังอะนะ แต่ว่าเฮาอยู่ตังวัดนี่ก็จะมีครูมีบาอาจ๋ารย์ได้สอนไปอีกอะเนาะ ฉะนั้นก็ศีลหน้านี่เน่อ ศรัทธาเกมเน่อเกมโตไปวัดไปวา วันตี้ 19 เป๋นวันห่อวันเนบ แล้วก็วันตี้ 20 พร่ำว่าเป๋นวันเสาร์ตวยกั๋นเนาะ เสาร์หน้านี่ก็เป๋นวันพระวันศีลแถมแล้ว ศรัทธาญาติโยมตังหลาย เฮาก็ไปตานโก๊ะข้าวโก๊ะน้ำ อุทิศแผ่กุศลนาบุญไปหาป้อหาแม่ญาติกาวงศา ตี้เปิ้นลุ่มหายต๋ายจากไปเนาะ สมัยแต่ก่อนเปิ้นว่าไปตานโก๊ะข้าวโฮงนี่นะ ตานโก๊ะข้าวโฮง ก่อนนี้เปิ้นจะมีโฮงหลวงยกปื้น แล้วก็เปิ้นก็ไปตานโก๊ะข้าวตี้หน้าวางหั้นเน่อ นี่นะ ไปตานโก๊ะข้าวโก๊ะน้ำ โอ้ ก่อนนี้เปิ้นก็หลายกะ เปิ้นไปตานกั๋น มีจ๋าแลงก็ส่งมาหื้อตุ๊เจ้า ตุ๊เจ้าก็จะหำไป เอวังโหตุ ดีแล อาจ๋ารย์ ในวันนี้ก็หากว่าเป๋นวันดี ก็จะได้หำไป บางพ่องก็ว่า เออ ตุ๊ ก็อี่ปอไปตานโก๊ะข้าวตุ๊เจ้าไทย เปิ้นจ้างโวหาร เอวังโหตุ ก็ไปหยาดน้ำเลย ยะถา เอาหยาดน้ำเลยโยม หยาดน้ำเลย เปิ้นก็ว่ายะถาไปเลย เฮาก็หยาดน้ำ จะได้จะเถิงเปิ้นก็ได้ เอาเจตนาเฮาตกแล้วเนาะ เจตนาเฮาตกแล้วได้เหมือนกั๋นแหละเน่อ ศรัทธาเน่อ มันจะอยู่ตี้หำนะ เจตนาเฮาบริสุทธิ์ ก็เถิงหมดอะเนาะ ศรัทธาญาติโยม ฉะนั้นก็วันนั้นก็ไปตานโก้ข้าวโฮงกั๋นในวันพระวันศีล ส่งตอนเจ๊า บางพ่องกิ๋นข้าวงายแล้วเปิ้นก็จะเตสน์น้ำเตสน์ธรรมบางวัดนะ แต่บางวัดก็ถือฮีตเก่าฮอยเดิม เปิ้นก็จะเตสน์กั๋นบ่าย 2 บ่าย 3 ตอนบ่าย ตี้เปิ้นฟัง ตี้เปิ้นมากั๋นหลวงกั๋นหลายนะ ปอหมู่ปอจังเปิ้น เปิ้นก็จะนิมนต์พระสงฆ์องค์เณรมาเตสน์น้ำเตสน์ธรรม ธรรมข่าว ธรรมคือ ธรรมปิ้นเลิง ปิ้นเลิงอะ ปิ้นตอน ปิ้นตอน ศีลไหนก็สองผูกก้าอี้นะ ก่อนนี้วัดพระธาตุดอยน้อยก็เยียะอย่างนั้นเนาะ ศีลไหนสองผูก สองผูก สองผูก เตสน์ไปวันนี้ ตุ๊เจ้าตุ๊นั้น ผูกเณรตุ๊นั้น แล้วก็พระเณรขี้ตุ๋นนี่ก็เก๋ณฑ์มานั่งยายหมดเน่อ มานั่งฟัง ปิ้นเนติแบบอย่างหื้อศรัทธาอี้นะ เณรบางตุ๋นก็หมูบหลับไปก็มี มาฟัง ฟังน้ำฟังธรรมกั๋น บางเตื้อบางทีนี่เณรหนักแล้วคูณบ้าน มานั่งยายทึบไปนะ เตสน์แล้วก็บรรยายสรุปกั๋นหื้อกั๋นเนาะ แต่กำเดี๋ยวนี้ก็ยกเลิกไปแล้ว วัดพระธาตุดอยน้อยนะ มีคนนอนวัด มีคนฟังธรรม หลวงป้อก็กั๋นวันศีลนี่ก็ปั๋นปอนน่ะ ก็เปิ้นนิมนต์เตสน์ธรรม ตุ๊ลุงก็เตสน์ธรรมเอ้ย ต๋อนตี้เปิ้นยังบ่ได้ไหว้พระรับศีลน่ะ เอาเลยอี้นะ ปู่จ๋ารย์ก็อาราธนาธรรม ก็ตุ๊ลุงก็เตสน์ธรรมไป นะโมตัสสะไป เปิ้นก็ใส่ข้าวน้ำกำกิ๋นไป ใผบ่ฟังใผอ่ะ ตุ๊ลุงก็ว่าธรรมไปอะเนาะ อานิสงส์ก๋านเข้าวัสสาเอกะ ศรัทธาญาติโยมตังหลายเนาะ แล้วก็วันตี้ 21 พร่ำว่าเป๋นวันติ๊ดปอดี วันนี้ก็เป๋นวันเข้าวัสสาตุ๊เจ้าแฮมค่ำเน่อ เป๋นวันแฮมค่ำปอดี ก็จะเป๋นวันเข้าวัสสาของตุ๊เจ้า นับตั้งแต่วันนั้นไปเป๋นต้นไปเนาะ ศรัทธาญาติโยมตังหลาย เอาละ อารัมภบทไปหนักไปหลาย ตุ๊ลุงก็จะได้เล่านิทานสักเรื่องสองเรื่องจ๋า แล้วก็เอาคติธรรมมาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย อันนี้ก็เหมือนว่าได้เล่าแล้วกำกา วลาหะกัสราชะ การสะชาดก นี่ เกาะนางยักษ์ อันนี้ก็เกยเล่าละ ศรัทธาฟังซ้ำเน่อ เป๋นเพิ่มปัญญา ตุ๊ลุงเนี่ยเกยเล่าละ แต่มันคนละฉบับเน่อ อันนี้นำฉบับนึ่งนะ ณ เวฬุวันวิหารเน่อ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้อสอนพระภิกษุต๋นนึ่ง ตี้ยังมีความฮักใค่ในสตรีเพราะคำหวาน เนี่ย คำหวาน มีใจ๋ความว่า ในอดีตมีเกาะแห่งนึ่งเน่อ เกาะก็คือมีน้ำล้อมรอบอะ บนเกาะนั้นก็จะมีนางยักษ์อยู่จ๋ำนวน 500 ต๋น โอ้ ยักษ์นี่เปิ้นฮ้องเป๋นต๋นเน่อ ศรัทธา ยักษ์ มียักษ์ต๋นนึ่งเนี่ยนะ แล้วเฮานี่เป๋นตุ๊เจ้า เขาก็ว่าฮ้องตุ๊เจ้ามาสักห้าต๋นเนาะ เก้าต๋นเนาะ เอ๊ะ เขาก็เป๋นต๋น แต่ว่าถ้าอู้ภาษาไทยเปิ้นว่าสามต๋น สามรูปเนี่ยนะเนาะ สามรูป เก้ารูปเนี่ย แต่ว่าคนเมืองเขาก็ว่า เอาตุ๊เจ้าเก้าต๋นเน่อเนี่ย อันนี้ภาษา ตังภาษาไทยบอกว่า มีเกาะนางยักษ์อยู่จ๋ำนวน 50 ต๋น ดกก็ 500 ต๋น 500 ต๋นกั๋นเน่อ นางยักษ์นี้เป๋นเกาะแม่หม้าย มียักษ์ป้อจายเน่อ เฮ้ย ยักษ์ปู้ก้า ยักษ์ป้อจาย มีก้ายักษ์แม่ญิง เป๋นนางยักษ์ตังนั้น ยักษ์นี่มันแถลงก๋าย แถลงเปรตได้นะ มันแถลงเป๋นหยัง เป๋นกวาง เป๋นฟาน เป๋นจ๊าง เป๋นหยังได้หมด ยักษ์นี่นี่ แล้วก็เมื่อใดเน่อ ตี้เฮือสำเภา ตี้ว่าป้อก๊านายขายไปค้าขายต่างบ้านต่างเมือง ถูกลมพายุ แล้วก็เฮืออับปาง หลายตุ๊ป่องตุ๊ป่องมาก็มาค้างอยู่ตี้เกาะนั้นนี่นะ มาอยู่ตี้เกาะนั้นก็คือเกาะนางยักษ์เขาตังหลาย เปิ้นก็จะจ๋ำแลงแป๋งก๋ายเป๋นมนุษย์ว่ะนะ เป๋นคน เป๋นคนแล้วก็หลอกหื้อบรรดาป้อก๊า ป้อก๊าวานิชตังหลายไปเป๋นสามีว่ะนะ นางยักษ์ตังหลายนะ แถลงตั๋วเนี่ย ปุตรงามหรือนางฟ้ากั๋นว่าหั้น โอ้โต้ หมู่ตี้เปิ้นหลงใหลความงาม เสียงอ่อนเสียงหวานของ สตรียักษ์ตังหลาย ก็ตกเป๋นลมพางมาเน่อ ครั้นว่าป้อก๊าตังหลาย วาณิชตังหลายเนี่ย กลุ่มใหม่ มันมีหลายกลุ่มเฮ้ย กลุ่มเก่าลอยมาละนะ มาติดเกาะแถม แล้วกลุ่มใหม่มาแถม มาติดเกาะแถม นางยักษ์ตังหลายโผเก่า มันก็จะจับเอาโผเก่าหักคอจิ้มกับน้ำพริก มันก็จะกิ๋น กิ๋นเป๋นอาหารมาบ่ะนะ รุ่นอันตี้ลอยมากำก่อนนั่นนะ หมู่เก่านั่น เอาหมู่ใหม่มาแล้วเว้ยนะ หมู่ใหม่มาแล้ว ลอยมาทันแล้ว เอาหมู่เก่าสังหารก่อน กิ๋นกั๋นไป กิ๋นอิ่มแล้วนะ มันก็แถลงก๋ายเป๋นแม่ญิงทันแล้ว หมู่ใหม่มาทันแล้ว บ่เฮ้ย หมู่เฮาไอ้นะ เป๋นแม่ญิงเนาะ เมื่อว่ามาอยู่แถมวันนึ่ง หัวหน้าป้อก๊าเนี่ย นี่เปิ้นมีปัญญาเน่อ หัวหน้าป้อก๊านี่เปิ้นมาตวยกั๋นลูก หัวหน้าป้อก๊าวาณิชนี่ก็ลวงลู่อุบายของอันนางสัตว์น่ะ นางตังหลาย เปิ้นได้กลิ่นว่า โอ้ นี่มันกลิ่นนางยักษ์โน่นนี่นะ กลิ่นเลิดคาวคลุ้คลุ้งไปเต็มทั่วบริเวณ คนตังหลายอาจจะบ่ฮู้ แต่อันมานพผู้นี้นี่เปิ้นมีปัญญา เปิ้นรอบฮู้นะ โอ้ อันนี้สาบกลิ่นสาง สาบสางเป๋นกลิ่นยักษ์เลยนะ จึงบอกป้อก๊าวาณิชในกลุ่มของตนนะ หมู่เฮาตังหลาย โปรดระมัดระวังเน่อ บ่าเดี่ยวนี้เฮาอยู่ใน ตกอยู่ในหายนะ อยู่ความอันตรายเน่อ หายนะภัยรอบตั๋วนะ บ่าเดี่ยวนี้ตั๋วใผตั๋วมันเน่อ นะ คือฮักษาตั๋วใผตั๋วมันเน่อนะ บ่าเดี่ยวนี้เฮาจะไปตกหลุมพราง หันใผแปลกหน้ามาจะไปเจอเน่อ เอ๊ะครับ เปิ้นก็บอกหมู่กลุ่มเดียวกั๋นนะ เพราะว่าบ่าเดี่ยวนี้เฮาอยู่ท่ามกลางเกาะนะ เกาะนี้อาจจะมีอาถรรพ์อย่างใดจาเนี่ย ขอหื้อท่านตังหลายโปรดพิจารณาเน่อ นี่นะ ปรากฏว่าเจอเพียง 250 คนเต้าอั้นวะ นี่ มันมี 500 คนกั๋นนี่ ป้อก๊าซาลาเปา ป้อก๊าอันวาณิชนะ ป้อก๊าซำเปา สุมาเนี่ย ป้อก๊าซาลาเปา ปิวไปยังปู้น ป้อก๊าซำเปาตังหลาย แบ่งเป๋นกึ่งอะ จ๋ำนวนตึงหมดมี 500 แล้วก็แถม 250 เจื้อฟังเน่อ เจื้อฟังมานพผู้มีปัญญา แล้วก็มีม้าตั๋วนึ่งเน่อ ครั้งนั้นก็มีม้าตั๋วนึ่งก็ปุตโตพระเอกขี่ม้าขาวมาช่วยแล้วกั๋นเนี่ย ม้าตั๋วนี้มีนามว่าวราหก เนี่ย วราหก มันสามารถตี้ว่าเหาะเหินเดินอากาศได้หมดอะนะ ศรัทธา มันหันวาณิชตังหลายตึงหมด 250 เปิ้นว่าตึงหมดอะนะ ว่าตึงหมด ตี้ลอยน้ำตุ๊ป่องติดอยู่ในเกาะของนางยักษ์ ม้าวราหก มันก็เอิ้นฮ้องออกไปเนาะ ใผอยากรอดต๋าย ใผอยากจะไปอยู่ตี้สุขสบาย ใผจะไปหื้อมันป๊น ป๊นภัยพิบัติตี้นี่ก็มาเกาะเฮาเน่อ นี่นะ มาเกาะเฮานี่ ตึงหาง ตึงโต ตึงหยัง ตึงขน ตึงแข้ง ตึงขา หมายความว่าไปจี้ใส่โตม้าวราหกนั่นก็ตึงติดอะ ตึงตกปานไหนวะ ปรากฏว่าวาณิชป้อก๊าตัง 250 ก็ปากั๋นตี้เจื้อฟังนะ เจื้อฟังมานพหนุ่มนั่นนะ ก็ปากั๋นหลูบหลามต๋ามตวยกั๋นไปเป๋นกึ่งอะ แบ่งกึ่ง คู่ละ 250 ก็ไปเอามือไปแตะ เอาไปต่อ ต่อกั๋นไป ม้าวราหก ก็ปรากฏว่า พร้อมกั๋นแล้วบ่ หมู่ตังหลาย ตังปูนละไป จะไปก็มาเน่อ เข้าใจ๋โว้ย รถจะออกแล้ว จะเหาะแล้ว ปรากฏว่า 250 นั่นไป หมู่ตี้ไปก็ติดต๋ามหลามตวยไป ม้าวราหกก็เหาะขึ้นเดินบนอากาศ ปาคุณวาณิชนะ ป้อก๊าวาณิช 250 ลอยละล่องล่องลอย ออกจากทะเล ออกจากเกาะหายนะ เกาะนางยักษ์ ไปอยู่ในเขตตี้ฝั่งตี้มหาสมุทรตี้ปลอดภัยอย่างสบาย นี่ ป๊นเคราะห์แล้ว ทีนี้วาณิชตังหลายแหม 250 คนตี้ตกอยู่ตี้บ่เจื้อฟังนะ ตี้หัวดื้อหัวรั้น เปิ้นว่าหยังก็บ่ฟังกำ ก็ปรากฏว่าป้อก๊าวาณิชตัง 250 ตี้ติดค้างอยู่ตี้เกาะนะ ก๋ายเป๋นอาหารของนางยักษ์ไปหมด ต๋ายหมด ศรัทธา ป้อก๊าสำเปาตังหลายก็เลยถูกนางยักษ์จับกิ๋นเป๋นอาหาร ก็เลยเสี้ยงจีวิตกั๋นไปหมดนะ ในกาลต่อมาว่าเนตรตึง 250 คนนั้น ตี้เปิ้นเจื้อฟังของม้าวลาหกนั้นก็คือพุทธบริษัทในกาลบัดนี้แหละ ก็เหมือนพุทธบริษัทเฮาเนี่ยกะนะ อุบาสกอุบาสิกาเฮาเนี่ย ส่วนม้าวลาหกนั้นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นก็หื้อคติว่า เมื่อฮับฟังหยังแล้ว ควรใจ๊สติไตร่ตรองกำอู้กำจ๋าของผู้อื่นหื้อดี จบ ศรัทธาญาติโยม อันนี้จะไปโหดื้อโหรั้นเน่อลูกเน่อ ฟังกั๋นนะ ลูกหลานว่าหื้อก็ฟังไว้ โห นาทีก็ลูกหลานก็จะฟังป้อฟังแม่เนาะ เดินมากับตลับปัดกั๋นนะ ป้อแม่นี่โดนลูกสอนนะ ลูกสอนหยังนะ นางเอ๋ย มาผ่อลายเนี่ยเนาะอี้ มันจะหื้อหยังอี้แม่ มันสอนเป๋นลายเนี่ย ลายหยัง ลายอันนั้นกะ ลายโทรศัพท์เนาะ ก็ยังมีเวลาอยู่ เอาแถมเรื่องเนาะ ศรัทธาญาติโยมตังหลาย แถมเรื่องนึ่ง รู้เขารู้เรา นี่ เมตตา เมตตาชาดก ฮู้เขาฮู้เฮา นะ เมืองสาวัตถีเนาะ ก็ในเมืองสาวัตถี พระภิกษุรูปนึ่งเอาผ้าของพระอุปัชฌายะ คือพระตี้บวชหื้อนะ พระตี้บวชหื้อต๋น เปิ้นเรียกว่าพระอุปัชฌาย์ ไปทำถุงเท้า ปะโธ่ โดยบ่ได้ฮับอนุญาต เพราะกึ๊ดว่าเป๋นของคุ้น เป๋นของคุ้นเคยกั๋น เป๋นคนคุ้นเคยกั๋น วิสาสาปรมาญาติ ความคุ้นเคยเป็นญาติอย่างยิ่ง แต่อันนี้มันเอาผ้าครูบาอาจ๋ารย์ไปทำแป๋งถุงเท้านะ เมื่อว่าอาจ๋ารย์ฮู้แล้วก็เฆี่ยนตี๋ ฟาดนี่มัดมันนะ พระตถาคตจึงตรัสชาดกเรื่องนี้สอนหื้อฮู้จักว่า ผู้ใดเป๋นมิตร ผู้ใดเป๋นศัตรู ความว่า ในอดีตพระตถาคตเจ้านั้นเกิดมาในตระกูลพราหมณ์เน่อ ณ แคว้นกาสิกรัฐ เมื่อเจริญวัยยาหน้าบาน จ๋ำเริญวัยยาหน้ากาบานขึ้นมา ก็ได้ออกไปบวชเป๋นฤๅษี ไปบวชเป๋นฤๅษีอยู่ในป่า บำเพ็ญปารมีจ๋นสำเร็จฌานเน่อ สำเร็จฌาน ก็มีลูกศิษย์ลูกหาเยอะแยะมากมาย มาเฮียนตี้สำนักของเปิ้น ในกาลต่อมาลูกศิษย์ผู้นึ่งถูกจ๊างตี้เลี้ยงมาตั้งแต่เล็กๆ ตั้งแต่น้อย เหยียบ บ่โต้ จ๊างย่ำจ๋นต๋ายว่ะ ลูกศิษย์ของเปิ้นน่ะ จ๊างนี่ไปหื้อมันได้โขดได้เกลียดเน่อ มันโขดมันเกลียดเหมือนกั๋นนะ ทำหื้อมันเขตนี่นะ หยังก็ต๋ามแล้ว หมาก็เหมือนกั๋นนะ ศรัทธา หมาตี้เฮาเลี้ยงไว้นะ พันธุ์ตี้มันดุน่ะ ก๋านเฮาหื้อ เฮาขังมันนะ แล้วก๋านมันเขตนะ ไปป่อยออกมาเต๊อะ ปวดมันขบเจ้ามันต๋ายก็มีนะ มันเขตเนี่ย เหมือนอย่างสัตว์กู้สิ่งกู้อย่าง เฮาหลิ้นมันเกินนะ มันเขตนะ มันขบเฮาได้นะ อย่างจ๊างนี่ จ๊างนี่ก็เหยียบเจ้ามันจ๋นต๋าย ควาญจ๊างนะ ควาญจ๊างนี่จ๋นต๋าย นี่ ผู้ตี้เลี้ยงจ๊างจ๋นต๋าย ศิษย์ตังหลายก็จึงปานำเอา ได้นำเหตุนี่นะ ไปแจ้งแก่ผู้เป๋นอาจ๋ารย์ แล้วก็ถามว่าจะฮู้ได้อย่างใดว่าผู้ใดคือมิตร ผู้ใดคือศัตรู เนี่ย ว่าสัตว์น่ะเนาะ สัตว์หน้าขนนี่ก็เหมือนกั๋นเน่อ ศรัทธาเน่อ เฮาบ่ฮู้นี่ เฮาบ่จะฮู้ใจ๋มันนี่ อย่าไปไว้ใจ๋มัน สัตว์ติรัจฉานนี่ ผู้เป๋นอาจ๋ารย์ก็จึงได้สอนศิษย์ตังหลายว่า เออ อี้เน่อ ศิษย์ตังหลาย หื้อสังเกตว่าผู้ใดตี้ท่าทางเป๋นปฏิปักษ์เนี่ย ปฏิปักษ์ก็คือตรงข้ามกับเฮานะ เออ มาเดียวกับเจ้า ผู้ใดตี้เป๋นปฏิปักษ์กับเจ้า คือผ่อหน้าโดยแล้วบ่ยอมมองหน้า นี่ มันหลบหน้าหลบต๋า อี้ซะนะ มันบ่ยอมสบหน้าสบต๋ากับเฮา คนนอกสายต๋าก็บ่สบหน้าสบต๋าเฮา พูดวาจาไพเราะแล้ว ก็ยังบ่ตอบ นั่นก็คือศัตรู นี่ อันนี้นะ ศรัทธา อันนี้เป๋นมิตรเทมเน่อ บ่ใจ้มิตรแท้ มิตรเทม ในกาละต่อมา ลูกจ้างนั้นก็คือ นะ ลูกจ้างนั้นก็คือพระอุปัชฌาย์ ดู ฤๅษีผู้เลี้ยงดูนั้นก็คือภิกษุผู้เป๋นศิษย์ ฤๅษีผู้เป๋นอาจ๋ารย์นั้นก็คือองค์พระตถาคตนั่นเอง นี่ ข้อคิดเรื่องนี้เปิ้นหื้อคติว่า ผู้มีปัญญาย่อมฮู้ได้ว่าผู้ใดคือมิตรและก็ศัตรู ผู้ใดคือมิตรแท้ ผู้ใดคือมิตรเทียม นี่ ก๋านเฮาไปปะมิตรแต๊ มิตรแต๊ก็จวนไปเนาะ ไปตี้สิ่งตี้เป๋นมังคละ เป๋นมงคลน่ะ ไปกิ๋นไปตาน ไปวัดไปวา อี้หั้นเนาะ ก๋านจะมิตรตี้มันแต๊นี่ก็ปะไปบ่า เฮาไปลักไปจกน่ะ ไปเซาะอันลักเซาะจก ลักยกหายยกไซ ไปก๋างตุงก๋างนาไอ้น่ะ ไปลักไก่มันบ่า เอาไปกิ๋นเหล้าไปใส่อื้อบ่า ก็จะว่าไปปู้นน่ะนะ ศรัทธา ฉะนั้นก็ฝากฟังไว้เนาะ ผู้มีปัญญาย่อมฮู้ว่าผู้ใดคือมิตรแท้และก็ศัตรูนะ จบลงไป อ้าว ศรัทธาญาติโยมตังหลายเนาะ ก็ได้เล่ามาจ๋นเถิงเวลานี้ก็คงจะจบเวลาตุ๊ลุงเฮยเปียงเต้าอี้ก่อน เพราะว่ากำเดียววันนี้เป๋นวันเสาร์ ก็จะได้ฟังธรรมะเพื่อชีวี อาจ๋ารย์ต้านพระมหาเสาแก้ว พระครู เปิ้นจะได้เข้ารายก๋านเนาะ รัตนโชตินะ เปิ้นจะได้เข้ารายก๋าน แล้วก็ละอ่อนเปิ้นจะมาสวดนะ สวดมนต์แปลหื้อศรัทธาได้ฟังกั๋น ตุ๊ลุงก็ติดต๋ามฟังไปเนาะ วันนี้ตุ๊ลุงดำเนินรายก๋านมาก็หันว่าจะปอสมควรแก่กาลเวลา ก็จะขอยุติลงปลงไว้เปียงเต้าอี้ก่อนเนาะ เสาร์หน้าเฮาค่อยมาปะกั๋นแถมใหม่ วันนี้ก็เป๋นวันพระวันศีล ตุ๊ลุงก็จะไปจุดเตียนต๋ามเตียนต๋ามในบุญพระธาตุเจดีย์ ลานพระธาตุเจดีย์กั๋นต่อไปเนาะ ขอขอบคุณตังเจ้าของสถานีทุกคืนเน่อ ตี้เปิ้นลิงก์สัญญาณ เจ้าหน้าตี้ดีเจลิงก์สัญญาณไปหื้อศรัทธาได้ฟังกั๋น ปะกั๋นในโอกาสหน้าเน่อศรัทธา ขอความสุขความเจริญ จงบังเกิดแด่ศรัทธาตังหลายทุกคนทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง